సౌత్ ఇండియాలోనే అతి తక్కువ ధరలకే రత్నాలనందించే ఏకైక సంస్థ 6JVR. అమెరికన్లకు చుక్కలు చూపిస్తున్న బాంబ్ సైక్లోన్. రికార్డు స్థాయిలో ఉష్ణోగ్రతలు పతనం. -45°C కు పడిపోయిన ఉష్ణోగ్రతలు. 4 దశాబ్దాల్లో ఎన్నడూ చూడనంత మంచు. 13 రాష్ట్రాల్లో ఎమర్జెన్సీ కరెంట్ కట్. చలికి అగ్రరాజ్యం గజగజలాడుతోంది. ఉష్ణోగ్రతలు -డిగ్రీలకు పడిపోయాయి. 4 దశాబ్దాల్లో ఎన్నడూ చూడనంత మంచు కురుస్తోంది. చలికి ప్రజలు బయటకొచ్చే పరిస్థితులు కనిపించడం లేదు. చాలా చోట్ల ఎమర్జెన్సీ ప్రకటించింది ప్రభుత్వం. ముఖ్యంగా అమెరికాపై బాంబ్ సైక్లోన్ ఎఫెక్ట్ క్లియర్గా కనిపిస్తోంది. ఇంతకీ బాంబ్ సైక్లోన్ అంటే ఏంటి? అమెరికాపై ఎలాంటి ఎఫెక్ట్ పడుతోంది? మంచు తుఫానుతో వాతావరణ పీడనం కనిష్ట స్థాయికి పడిపోతే దాన్ని బాంబ్ సైక్లోన్ అంటారు. ఇప్పుడు ఇదే బాంబ్ సైక్లోన్ అమెరికాని గజగజ వణికిస్తోంది. ఆర్కిటిక్ నుంచి వచ్చే అతి శీతల గాలుల వల్ల అమెరికా, కెనడా గడ్డగట్టిపోతోంది. ప్రధానంగా ఉత్తర అమెరికాలో సాధారణంగా సూర్యకిరణాలు ఏటవాలుగా పడతాయి. అందువల్ల వేడి కంటే చలి ఎక్కువగా ఉంటుంది. దీనికి తోడు తాజా చలిగాలులు వణికిస్తున్నాయి. తూర్పు ఉత్తర అమెరికాలో ఈ బాంబ్ సైక్లోన్ ఎఫెక్ట్ బాగా కనిపిస్తోంది. చరిత్రలో కనివిని ఎరగని రీతిలో అమెరికాలోని పలు నగరాలను మంచు ముంచెత్తుతోంది. -45°C కు ఉష్ణోగ్రతలు పడిపోయాయి. ఇక 4 దశాబ్దాల్లో ఎన్నడూ చూడనంత మంచును చూస్తున్నారు అక్కడి ప్రజలు ఇళ్ల నుంచి బయటికి రాలేకపోతున్నారు. ఎక్కడికక్కడ రవాణా నిలిచిపోయింది. ఫ్లైట్లు కూడా నిలిపేశారు. అమెరికాలోని 5.5 కోట్ల మందిపై ఈ మంచు తుఫాన్ ప్రభావం పడింది. దీంతో మంచు తుఫాన్ ధాటికి ఇప్పటి వరకు 30 మందికి పైగా మృతి చెందారు. అనేక ప్రాంతాల్లో విద్యుత్ వ్యవస్థ అస్తవ్యస్తంగా మారిపోయింది. ఇప్పటిదాకా అమెరికాలోని అనేక ప్రాంతాలు అంధకారంలో బిక్కుబిక్కుమంటున్నాయి. తుఫాన్ కారణంగా 1.4 మిలియన్ల గృహాలు దెబ్బతిన్నాయి. ఈదురుగాలులతో చెట్లు, విద్యుత్ లైన్లు పడిపోయాయి. తుఫాన్ కారణంగా రాష్ట్రంలో ఉష్ణోగ్రతలు భరించలేనంతగా మారడంతో న్యూయార్క్ గవర్నర్ 13 రాష్ట్రాల్లో ఎమర్జెన్సీ ప్రకటించారు. ఇళ్లలో నుంచి బయటకు అడుగు పెట్టలేని పరిస్థితులు నెలకొన్నాయి. మరోవైపు తుఫాన్ కారణంగా దాదాపు 5,700 విమానాలను అధికారులు రద్దు చేశారు. పలుచోట్ల రోడ్లపై మంచు పేరుకుపోవడంతో రోడ్డు మార్గాలను మూసివేశారు. ఇక మంచు ఎఫెక్ట్ క్రిస్మస్ పండుగపై పడింది. ఇతర ప్రాంతాలకు వెళ్లేవారు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. చాలా మంది ఎయిర్పోర్టుకు వెళ్లి అక్కడే చిక్కుకుపోయారు. అటు ఫ్లైట్లు నిలిపివేయడంతో ఏం చేయాలో అర్థం కాక ఎయిర్పోర్ట్లోనే ఉండిపోయారు. కార్లలో బయటకు వచ్చినా కూడా అవి రోడ్లపై జారిపోతున్నాయి. ఇక మంచు తుఫాన్ కారణంగా ఉష్ణోగ్రతలు -45°లకు పడిపోవడంతో ప్రజలు వల్లాడిపోతున్నారు. మరిగే నీటిని సైతం గాల్లోకి విసిరితే సెకండ్ల కాలంలో ఆ నీరు మంచులా మారిపోతోంది. ఇందుకు సంబంధించిన వీడియోలు వైరల్ అవుతున్నాయి. అటు బయటకు రాలేక, ఇంట్లో ఉండలేక అమెరికాలోని పలు ప్రాంతాల్లో ప్రజలు అవస్థలు పడుతున్నారు. అంతటి మంచు ఇప్పటివరకు చూడలేదని అంటున్నారు. అటు గవర్నమెంట్ కూడా ప్రజలకు ఇబ్బందులు కలగకుండా చూసుకుంటోంది. ఆహారానికి లోటు లేకుండా అన్ని సమకూరుస్తోంది. కాగా ఇదే పరిస్థితి మరో 4 రోజుల పాటు కొనసాగే అవకాశం ఉందంటున్నారు అధికారులు. సో ప్రజలు కేర్ఫుల్గా ఉండాలని హెచ్చరిస్తున్నారు.